โย โต สา อะหัง วันตามิ ผู้ข้า ก็มาขาบไหว้ สา สา ยังคุณพระพุทธ พระธรรม พระสังฆเจ้า แก่นไท้ยอด เย้ยยาน จักขอเอาคุณพระเจ้าตังสาม หื้อมาบันดลเป๋นปอนใจ๋แก่กล้า มากำจัดปัดเป่าสิ่งชั่วช้า หมู่ภัยมาร หื้อออกจากต๋นจากตั๋ว สัตถาใหญ่น้อย ตั๋วห้องสันฐาน ฝูงหมู่ภัยมารอย่ามาเกิดมาใก้ หื้อต้านหายหอดนราย อยู่ด้วยสวัสดี คนใดได้ฟังธรรมดวงนี้ ก็จักอยู่เป๋นสุขี จ๋ำเริญดีดังอั้น บุญศีลบุญตานจะปกปักและฮักษาตั๋วเฮาไป เหมือนกั๋นจุคน คนแลดี ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอนไปเถิงยังต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า โอกาสบัดนี้ อาตมาภาพ พระครูปริยัติชัยวุฒิ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเปื้อชาวประชา ตลอดจ๋นเถิงสถานีเครือข่ายทุกๆ สถานี ตี้ได้มีเมตต๋าอนุเคราะห์สงเคราะห์ นำลิงก์สัญญาณแห่งก๋านเตสนาธรรมแบบปื๊นเมืองเหนือนี้นะ ไปสู่อ้อมจิตอ้อมใจ๋นะ ของคณะศรัทธาญาติโยมตี้ฟังอยู่ทั่วทุกสารทิศ ศรัทธาญาติโยม วันนี้ก็เป๋นวันเสาร์ตี้ 8 พฤศจิกายน 2568 ศรัทธาญาติโยมตังหลาย เนาะ ก็มาปะกับอาตมาภาพแหมครั้งนึ่ง อาทิตย์แล้วบ่ได้ออกสักกำ เนื่องจากว่าจ๋นกับกฐินนะ วันเสาร์นี้ก็มาปะกับคณะศรัทธาญาติโยมกั๋นแหมใหม่ เบื้องต้นอาตมาภาพจะได้แสดงพระธรรมเตสนาเป๋นแบบปื๊นเมืองเหนือ หลังจากนั้นก็จะได้อธิบายเนื้อหาสาระธรรมกำสอน หื้อกับศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย หื้อได้เข้าอกเข้าใจ๋ ต่อจากนั้นก็จะได้ฮับสายหน้าไมค์เนาะ นะ จากคณะศรัทธาญาติโยมตี้ฟังอยู่หลายตี้หลายตางตวยกั๋น เบอร์โทรศัพท์วัดหนองยาว 082 049 6971 082 049 6971 นะ กำเดียวหลังจากตี้เตสน์ธรรมเสร็จเรียบร้อยแล้ว ก้อยโทรมาเน่อโยมป้อโยมแม่ ในขณะตี้อาตมาภาพจัดรายก๋านนี่นะ จะไปโทรมาตั๋วเน่อ นะ เดี๋ยวมันก็จะเป๋นก๋านรบกวนในก๋านแสดงธรรม เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็วันนี้ก็ปู๋จาพระธรรมเตสนาปื๊นเมืองเหนือเรื่องก๋ำปามาแต่งใบ้ เนี่ย มาเตสน์เตสนาธรรมหื้อศรัทธาญาติโยมสดับฮับฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง พาราณะสิยัง วิหะระติ อิสิปะตะเน มิกะทะเย อานันทะเถโร จะตุนนัง มะนุสสานัง โสตาโรติ สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ มีศีลหนุนบ่ขาด บ่ประมาทตางตาด มีใจ๋บานหลิ่งน้อมมานั่งพร้อมฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ แล้วนำไปไขบอกกล่าวหื้อคนเฒ่าๆ ญิงจายลูกหลานหลายมวลหมู่ได้พร่ำฮู้ต๋ามเม เป ป๋นคติดีวิเศษ ปาป๊นเขตมารภัย นำต๋นไหลเข้าใก้หนตางใต้ เนรปานดับหมองผานไม้มาด จุ่งตั้งผาสาทดาฟังบาดนี้แด่เต๊อะ เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่งไส้ พาตี้ไหว้ทะลงญาณ พงสำราญยังอยู่ในแก้ว กูปาราณสีภิกขุ มีหนุ่มเฒ่ามหาอานันทะเจ้าต๋นงาม ก็มาถามปัญหาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าคนหนุ่มเฒ่าหญิงจาย มีหลวงหลายมวลหมู่ ตั้งเรือนอยู่จอมกั๋น มีอานันต์หลายแล เต๋มจุแง่อาณา พ่องอยู่ปาลาเมืองกว้าง แป๋งบ้านสร้างหลายลำ พ่องอยู่ต๋ามแดนนา อรัญญาป่าไม้ พ่องอยู่เขตไร่แดนดง พ่องอยู่พงห้อมห้วยเหว หลิ่งจ้วยผาจันทร์ พ่องเป๋นพงพันธุ์เผ่าผู้ปี้น้องกู้วงศา พ่องอนาถากั๋นอยาก ตุ๊กข์ลำบากเคืองเข พ่องเป๋นดีมั่งเต้าได้เป๋นเจ้าเงินคำ พ่องใจ๋ดำกาหยาบกาตำบาปตึงวัน พ่องใจ๋มันจื้นจ้อยมักใฝ่ห้อยตางบุญฮู้ตางกุณ และโต้ษเว้นกรรมโหดนานา ลักพ่องมีปัญญาจบจอดฮู้แจ้งรอดตางธรรมตางอันดำไม่หมาด ก็เว้นขาดหนีไก๋ศีลดวงใสแปดห้า บ่ต่ำจ๊าฮักษา พ่องผาลากแง้วใบกาตำบาปไหม้กับตั๋ว บ่ฮู้กั๋วอบาย พ่องฮูปก๋ายบ่ทวน ตี๋นมือด้วนปุดขาดได้ไม้หมาดเครื่องกา พ่องหูต๋าหนวกบอดบ่แจ้งรอดยินไก๋ เปียตี้ภัยหลายแหล่มารุมแผ่คืนวาน จักไขปันกาอู้บ่หอนฮู้กำจ๋าสัน ได้จานั้นใส่คนน้อยใหญ่ยิ่งใจ๋ มีรูปก๋ายแผกเบาบ่หอนเต้าแป๋งปัน คนเหมือนกั๋นมีมาก คนดีหากมีหลาย คนร้ายหมายเหลือแล มีมากแผ่ถมนา ขอเตสนากล่าวจี้หื้อได้ฮู้ตี้ต๋ามมีแด่เต๊อะ อะถะโข ภะคะวา อันว่าสัพพัญญูฮู้แจ้งต๋นเป๋นเก๊าแห่งศาสดา ได้ยินกำจ๋าต้านเล่า อันอานันทะเถระเจ้าจะถามก็ไขกำงามบอกเหตุตังเก๊าเตสนา ว่า ภิกขะเว ดูราภิกขุตังหลาย คนญิงจายมวลหมู่เกิดมาสู่โลกา มีกรรมปามาเป๋นเก๊า จักโศกเศร้าเคืองขี หรือเป๋นคนดีหลายหลาก ได้ลำบากเคืองกา มีก๋ายาบ่ถ้วนบ่ไขว่ล้วนต๋ามดี ย้อนกรรมมีจาติก่อนมาไล่ตอนต่อต๋าม วิบากนำมารอดหื้อต๋าบอดหูต๋าม ตุ๊กคืนวันค่ำเจ๊า ยินโศกเศร้าหมองผานดังนี้ ต้านกล่าวจี้มีดังนี้ดาฟัง อตีตังแต่ก่อนนับบ่ผ่อนเมินมา ยังมีป้อนาผู้นึ่งใส่บ้านอยู่ใต้เวียงกวาก มีจื้ออ้างว่าปาราณสี หูบ่ดีหนวกใบ้ มีภริยาไว้ก็หูต๋าม ลูกญิงมันแถมเล่า ลูกเขยเต้าก็หูหนวก เป๋นตี้เศร้าโศกเคืองก๋า ยามเขาจักจ๋าบอกกล่าว หื้อคนเฒ่าเฒ่าญิงจาย ฮู้ความหมายนั้นไส้ เขาก็ใจ๊ตี๋นมือ อู้อาอือเตะหมอก จี้แจ๋งบอกนานา เป๋นภาษาใบ้บอด ฮู้จักรอดยินยาก ผ่อริมปากงาบงาบ จ๋าสูบสาบใส่กั๋น ก็มีหั้นแลนา อเถกะเทวาสัง ยังมีในวัดนึ่งไส้ จายผู้ใบ้หูตัน จูงงัวผันบ่ายนา เปื้อจักกว่าไถนา รีบไกกาไต่เต้า งัวตั๋วนึ่งเล่าจื้อหมาย ว่าผู้ลายหางขาว มีด่างดาวริมปาก ตั๋วนึ่งจื้อดอกหมากหางแดง เจ้าของฮักแปง คำเจ้ากั๋นไต่เต้า เข้ามาสู่ยังตี้หนูแดนนา ก็มีวานิจาป้อก๊าพร้อมถ้วนหน้า สามคนจักเตียวหนสู่เขตแคว้นประเทศปาราณสี หนตางมีควักไขว่ บ่ฮู้ไต่ตางใด ย้อนเวียงใจ๋นั้นโสดไก๋หลายโยชน์ดีแล จึงไขว่าตี้บ่จะถามไปแน่ ซึ่งป้อแน่ว่าโสสัตตะ อายังมัคโค อันว่ามัคคะตังไต่สู่เวียงใหญ่ปาราณสี เส้นใดดี ขอกล่าวหื้อฮู้ข่าวต๋ามแนวแด่เต๊อะ เมื่อนั้นจายผู้ใบ้หูตันเหลียวไปหันป้อก๊าอยู่ปายหน้า ปากไวก็ใส่ใจ๋กำอู้ว่า เขาเผ่าผู้ตังสาม ขอซื้องัวงามดอกหมาก จิ่งออกปากไขจ๋า ว่างัวตั๋วนี้นาบ่ขาย ส่วนผู้ลายนั้นเล่า มีก้าเต้าปันกำ สูอย่าไขกำว่าซื้อ ข้าบ่หื้อปันหมาย ขอบ่ได้นั้นไส้ ขอเอาไว้วันลูน เป๋นงัวทุนเก่าเกื้อ สืบเอาเจื้อมานาน ไว้ใจ๊ก๋านหลายแล ไปจุแง่ดงดอน รากไม้ขอนข้าวน้ำ สัพพะพร่ำหลายอัน อินโดมันหลายหลาก บ่หื้อไปจากใด ได้ป้อก๊าหลายหนุ่มเฒ่า ได้ยินกำเล่าป้อแน่ ก็ไขจ๋าขี้แย บ่จ้าว่าหมู่ตูข้าตังสาม บ่ใจ้ถามดังอี้ หากถามดังนี้ดีหลี ว่าหนตางไปปาราณสีนั้นไส้ ไปหนใต้และหนเหนือ มีจดเจือตกออก ขอจุ่งบอกปันมา จายป้อนาใบ้บอด บ่ฮู้กำรอดกำไข ก็ใส่ใจ๋บ่จ้าว่าหมู่ป้อก๊าตังสาม มาจะถามซื้อแอก เอาคำแลกซื้อไถ่ ก็จะกำไปกล่าวจี้ว่า ง่อนไถ่นี้กดโก้งได้จากหลงดงนา หากนำมาไว้ใจ๊ขายบ่ได้เดแล ตี้อื่นมีหลายหลาก หาบ่ยากเหลือใจ๋ป้อนา ไขกล่าวอู้หื้อป้อก๊าฮู้ หื้อป้อก๊าฮู้ต๋ามลาย ป้อก๊าหลายหนุ่มเฒ่าฮู้กำเล่าขี้ยา ถามอย่างนึ่งนา ถ้อยว่าป้อนา ซ้ำโอกาสกำไป โอ้ ลวงใสจากบ่อนซ้ำไปลวงซ้อน ใค่ปันเข้าปากั๋น เติงคาบเข้ายามเข้าปากั๋น มวลหมู่บ่ายนาสู่หนตางลัดดงขวาง บ่จ๊าจ๋นจักกว่าหายต๋าก็มีหั้นแลนา สาภาริยากาตัง โปจานัง สันติเกสะเมกัง โกจาติสา ส่วนอันว่านางภริยานาถไท้แห่งจายผู้บาทนั้นเล่า กั๋นเติงคาบเข้ายามงายนา ก็คงควายตกแต่งคอมปิ๊งแป๋งหลายอัน จิ๊นป๋ามันข้าวน้ำมีพร้อมพร่ำข้าวหวานเป๋นอาหาร คาบเข้าก็รีบไต่เต้าไปสู่ยังตี้อยู่แดนนา เปื้อหื้อสามีกาผัวเจ้าได้กิ๋นข้าวยามงาย นางผันผายไปลอดเอาน้ำจอดห้อยไว้ตี้ต้นไม้เฟือยนา นาก็ไก๋กาไต่เต้าจักบอกผัวเจ้ามากิ๋น ก็มีกาบินเป๋นหมู่ลงจับอยู่ปายไม้ จายผู้ใบ้เล็งหัน ก็เร็วปานบ่จ๊ารีบเงื้อแง่เอาไถ กวาดแกว่งไกวมือจี้ไปตัดตี้หมู่กา ส่วนภริยานั้นเล่าหันผัวเจ้าแต่ไก๋ กำเอาไถเงื้อแง่ใส่ใจ๋ว่าผัวตั๋วจักบุบหัวหรือฆ่า ย้อนโกรธกาโกธาอันนางมาส่งเข้าขวายมากเต้าน้ำนำนา นางใค่จ๋าฮ้องร่ำไห้เสียงดังก้องแดนนา จายสามีกานั้นไต่หันนางผู้ใบ้เมียต๋นเป๋นกังวลหลายหลาก หันแต่ปากไหวๆ ก็ใส่ใจ๋ควรอาบว่าเมียจะถามใค่ฮู้จึงกล่าวปันมา ว่ายามงายเมื่อเจ๊ามีคนหนุ่มเฒ่าตังสามมาจะถาม ซื้อแอกเงินคำแลกเอางัว งัวสองตั๋วกู้นี้ข้ากล่าว ชี้ว่าปอปอแม่นจักขอบ่หื้อ แม่นจักซื้อก็บ่ขาย แล้วยกมือหมายเตะหมอก จี้แจ๋งบอกนา นา นางภริยานั้นเล่าหันผัวเจ้าปากไหวยกมือไกวกวัดแกว่งบ่ฮู้แห่งกำหมาย ย้อนแง้วใบ้หลายหนวกยินกาสวกโกธากึ๊ดไปมาสอดดันว่าผัวนั้นมันได้ยอดจ๋าแจ้งปอแตงใจ๋ ก็รีบแล่นไวคืนสู่ยังตี้อยู่เรือนต๋น รีบเร่ร่นฟั่งฟ้าวไปบอกกล่าวไขจ๋ายังปุตตาลูกเต้าว่าดูรานักหน่อเนาสายใจ๋ เมื่อแม่ไปส่งข้าวหื้อป้อเจ้านั้นโสดสั่งคิ้วโขดโกธา เรื่องใดจะไปฮู้จ๋มสามอยู่แดนนา เอากำเอาไถมาเงื้อง่าดังจะฆ่าแม่ต๋าย นางจะหลายลืมเล่าหื้อหน่อเนา ปุตตายกมือขวาขึ้นป้าย จี้มือซ้ายไปนา นางหน่อลาใส่จันหัน หันศพแม่ไหวบ่ขาด นางบ่อาจฮู้กำใส่ใจ๋นำ ว่าแม่เอาโต้ษแผ่ใส่โต นักยินกั๋วบ่น้อย จึงกล่าวถ้อยกำไปว่า ไก่มีในนั้นไส้ ข้าบ่ได้ลักมาไข่นั้นนา บอกเล่าฮู้ตี้เก่าหลังมัน ข้าบ่หันแถมซ้ำกิ๋นข้าวน้ำยามงาย บ่ไปก๋ายข้าวก๋ายแม่สังใด ใค่จะเอาโต้ษมาถมใส่ กำบ่ใหญ่จะแปงจัก ได้กิ๋นแหนงเมื่อซอย ตุ๊กต่ำก้อยมองเค แล้วนาก็หนีไปสู่ยังตี้อยู่สามิกา แล้วใค่จะบอกเล่าหื้อผัวเจ้าตับลาย ยกมือหมายกวาดคว้าจี้ใส่หน้า ผัวตนจะงนงนร้องไห้ จายผู้ใบ้สามิกา หันภริยาหนุ่มเนาฮ้อนไหม้เอาแล่นมา บ่ฮู้กิริยาสักกาก หันแต่ปากเมียไหวก็ใส่ใจ๋ เมียมัดมาไขก๋านหลายๆ หื้อมันไปหนีเสีย เป๋นผัวเมียเผตยากมานานนัก ใจ้จ้าป้อแม่ข้าจ๋ำเน มันจึงร้องเป๋นตี๋กล่าวอ้างว่า มึงนี่ใค่แฮ้งเต๋มแก่ ว่าหาป้อและแม่จะใค่หื้ออกหนีไป บัดนี้มันกล่าวจี้ใค่ปาน แล้วเร็วปันบ่จ้าหนีจักว่าเรือนไป บ่เมินเต้าใดลำหมอกก็ปิ๊กปอกแหกั๋น 3-4 วันก็หนีกั๋น ใจ๋บ่ดีบ่จ้าก็วายแน่คืนมา เป๋นดังนี้นาบ่ขาด เสือและสัตว์ปอหินถ้วยและจ้อนบินแตกแหงสุด แต่หม้อแก๋งบ่ค้าง ย้อนว่าเขาแฮ้งหลายตี้ กำเขามีจาติก่อนวิบาก ตอนตวยตานหื้อเขาหันเดือดไหม้ เป๋นหนวกใบ้จุคนคนแลนา ตังสุดทั่วในกาลยาบนั้นเล่า อานันทะเถระเจ้าบุญนาได้ฟังมาสุดยอดแต่เก๊าฮอดสุดป๋าย สังกาหลายล้ำตี้ว่าเขาตังสี่นั้นไส้เป๋นหนวกใบ้หูตันผิดเถียงกั๋น ค่ำเจ๊าฮ้อนไหม้เอานำนา สันใดจาดักนี้ กำใดตี้จักลากหรือวิบากอันใด ขอเตสนาไขโอกาส จะถ้อยวาดเป๋นหมาย หื้อผู้ข้าตังหลายมวลหมู่ได้พร่ำฮู้ต๋ามธรรมแด่เต๊อะ ลำดับนั้นพระปุทธเจ้าเตสนาเล่าไก๋จาเต็ง ตังเก๊ากาถาว่า เต จัตตาโร อเนกาจาติ สังสารัง กะตัง ปาปะกัมมัง ปะคะจิตเต เตสะนัง ธัมมัง อะคารโว ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันคนญิงจายนี้ไส้เขาเป๋นใบ้หูตันผิดเถียงกั๋น ค่ำเจ๊าย้อนกำเก่าเดิมอ่อนจาติก่อน เดิมตี้บุญเขามีส่งอยู่ ได้เกิดอยู่เป๋นคน ก๋านกุศลมากน้อยบ่ใฝ่ห้อยกับตั๋ว บ่ห่อนกั๋วกำหยาบ กระตำบาปตึงวัน เขาปากั๋นตังหมู่ จมจื้นอยู่อบาย ศีลตังหลายห้าเส้น ก็หลีกเว้นหนีไก๋ ก๋านคนมาไขบอกกล่าวหื้อฮู้ข่าวตังบุญ เขาบ่หนุนจื้นสู้กั๋น คนมาอู้ไขปันว่าจุ่งปากั๋นอย่าขาดเข้าอาวาสฟังธรรม ยอมือตำใส่เก๊าฟัง พระเจ้าเตสนา เขาแสงมาจอมหมู่ บ่อาจอยู่เรือนต๋น ย้อนกังวลจาวบ้านจักเล่าตานินตากั๋น เข้ามาลอดแล้วในข่วงแก้วอาลับ หันคนต๋ามธูปไต้นบน้อมไหว้ปู๋จา ฟังธรรมเตสนาโอวาท เอาเข้าใส่บาตรยอตาน เข้าแสงจาขาด กล่าวถ้อยใส่คนใหญ่น้อยญิงจาย สัตว์ตังหลายหนุ่มเฒ่าว่า สูเอาเข้าใส่บาตรปาหื้อขาด ต้องสูหื้อหมาหมูเป็ดไก่กั๋นมันใหญ่วันโลด ยังได้หนุนก็เกื้อได้กิ๋นเนื้อหรือขาย กัดคนญิงจายน้อยใหญ่ มีใจ๋ใฝ่เจยบาน สร้างวิหารแก้วกุ กุฏิอยู่ศาลา มีศรัทธาผ่องแผ้ว สร้างขวงแก้วอารามหนตางต๋ามน้อยใหญ่ ขัวข้ามไต้นาตี ลูกไม้ดีล่มกว้าง ปลูกจิ่มข้างกองตาง แป๋งตูบปางบ่อน้ำ กุฏิสาพร่ำต๋ามไป เขาก็ไขกล่าวจี้ว่า หมู่สูนี้ใบ้บอด บ่ฮู้ฮอดกองดี เข้าของมีนั้นใส่ ควรเมียนไว้ฮักษา บ่ควรนำมาจ่ายใจ๊ หาบ่ง่ายดังใจ๋ บ่ควรไปยกยื่นนา บ่มีใจ๋จื้นเจยบาน เฮาหื้อตานนั้นใส่ บ่หอนได้ดันได้มา บุญนั้นนาใฝ่หอยเกิด แต่น้อยใหญ่มายังบ่มีใผจักหันนะ ส่วนสวรรค์เมืองฟ้าเขาเล่าว่า ดอมได้นรกหลายดำไต้บาปฮ้อนไหม้ นั้นเล่าเป๋นกรรมเก่าเมินนาน สูหื้อตานนั้นโสด จักมีประโยชน์อันใด ควรนำไปเมียดไว้ยังได้ใจ๊วันลม จักเป๋นคนเมื่อหน้าได้ลาภสาสุราหันตันต๋า อิ่มต๊องแลกผ้านุ่งยองแผ่ปัน สุขคืนวันค่ำเจ๊าแลนา ตัสมาเหตุนั้นนา ต้านตังหลายเอ๋ย กั๋นว่าเขาตังหลาย ได้มวยม้างจากโลกกว้างโลกา บาปนั้นปาส่งอยู่หมกไหม้อยู่อบาย ตุ๊กข์หลายไหม้มาบ่ได้ขาด คืนวันกั๋นผ่านป๊นจากมรณหกวิบาก มีบ่เหือดได้เกิดมาเป๋นคน มีตั๋วต๋นผากฮ้ายกำตอบสาย ตวยตันเป๋นคนหูตันหนวกใบ้ ได้ฮ้อนไหม้เครื่องกาแลนา เหตุนั้นไส้คนใหญ่น้อยญิงจาย จุ่งขาดนิ่งเว้นขาดตาง ไหม้มาดบัวดำ ป้ำเป็งธรรมผาเสริฐ ปาหื้อเกิดสวัสดี กายกรรมมีเป๋นเก๊า วาจาเล่าเป๋นสอง ใจ๋นั้นปองติดต่อ อย่าได้ก่อกรรมเวร จักเครื่องเข็ญเมื่อซอย บาปจ่องหอยปายลูน กระตำบุญอย่าขาด อย่าประมาท ย่อตานศีลเจียงคาน ห้าแปดหมั่นกดแขวดฮักษา บุญจักปาส่งอยู่ แม้นว่าอยู่เมืองคน บ่ถ้าล้นฮ้อนไหม้ คนใหญ่น้อยหุ้มหนากั๋น ใก้กาต๋ายจากลา ลาพรากเมืองคน ก็เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ลือผายผันไปรอดเวียงแก้วยอดเนรปาน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ของเหตุรัตธรรมเตสนา กัมปามาแต่งใบ ก็บังคมสมเร็จสละเดช เอาละ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า หูหน้าต๋าลายหมดบ่าเดี่ยวนี้ บ่าเดี่ยวนี้เตศน์ธรรมนี่บ่เหมือนบ่าก่อนละเนาะ โต้ ผูกเดียวนี่บ่ใค่จะจบละนะ หูลาย หน้าต๋าลาย นะ หูดังวิงวังวิงวัง อันนี้ก็เป๋นไปต๋ามสภาพของสังขารเนาะ อาตมาภาพได้แสดงพระธรรมเตสนามีจื้อเรื่องว่ากัมปามาแต่งใบ้ นะ ศรัทธาญาติโยมป้อโยมแม่ตังหลายตี้ฟังอยู่ตางสถานีวิทยุ หรือติดต๋ามตางเฟซบุ๊กก็ดีนะ ก็ขออนุโมทนาเป๋นอย่างสูง ต่อไปก็จะได้อธิบายเนื้อหาสาระความตี้เตสน์ไปตะกี้นะ หื้อโยมป้อโยมแม่ตังหลายได้เข้าอกเข้าใจ๋สักเล็กสักน้อย ก่อนตี้จะได้ฮับโทรศัพท์หน้าไมค์นะ จากบรรดาคณะศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าสมัยนึ่งอยู่ตี้เมืองปาราณสี ก็มีตุ๊เจ้าต๋นนึ่ง ศรัทธาญาติโยม ก็มีความสงสัยว่า เอ๊ะ ทำไมว่าคนเกิดมาในโลกนี้ มีจีวิตบ่เหมือนกั๋น นี่ บางคนร่ำคนรวย บางคนตุ๊กข์ยากนะ บางคนอยู่ในสถานตี้ดีนะ บางคนอยู่ในสถานตี้บ่ดีเนาะ บางคนก็มีบ้านมีจองอยู่ต่างประเทศ บางคนก็มีบ้านมีจองอยู่ตี้ต๋ามต้งต๋ามนานะ บางคนก็มีคฤหาสน์หลายร้อยล้านอยู่อาศัย บางคนก็อยู่ในเมืองใหญ่ๆ บางคนก็ โอ้ อยู่ต๋ามฮ่อมห้วยนะ บางคนก็เซาะหาเจ๊ากิ๋นค่ำ บางคนนี่นะ มีข้าวป๋าอาหารเปิ้นมายอมาเกนหื้อ บางคนก็ตุ๊กข์ขนาด ศรัทธาญาติโยม บางคนก็เป๋นใบ้ บางคนก็หูหนวกต๋าบอดนะ บางคนก็ตี๋นกุดมือกุด ทำไมจีวิตของมนุษย์ตังหลายเหล่านั้นถึงบ่เหมือนกั๋น ตุ๊เจ้าต๋นนี้สงสัยอย่างอี้ ศรัทธาญาติโยม ก็เลยเข้าไปเฝ้าพระพุทธเจ้าแล้วก็ไปถามเนาะ ว่ามันเป๋นด้วยเหตุสันใดจา อี้เนาะ พระพุทธเจ้าก็ได้เตสนาธรรม แล้วก็ยกเอาตั๋วอย่างนิทานนึ่งเรื่อง ขึ้นมาเป๋นอุปมาอุปไมยเปรียบเทียบหื้อหันภาพชัดเจน ว่ามีอยู่ในสมัยนึ่งเนาะ มีผัว มีเมีย มีลูกนะ มีครอบครัว ครอบครัวนึ่งสี่คน ศรัทธาญาติโยม เกิดมา โอ้ คนนึ่งหูหนวก คนนึ่งต๋าบอด คนนึ่งเป๋นใบ้ นี่ ครอบครัวตึงครอบครัวเลยนะ ศรัทธาญาติโยมนะ อยู่มาวันนึ่งเนี่ยนะ สามีนะ ผู้นำครอบครัวของครอบครัวนี้เนาะ ไปต้งไปนานี่เนาะ นะ ผู้นำครอบครัวนี่ต๋าดีลูกเนาะ ศรัทธาญาติโยม ต๋าดีลูกนะ แต่ว่าเป๋นใบ้แหมเมาะ เป๋นอย่างใดนั้นนะ ต๋าดีอยู่แต่ว่าเป๋นใบ้ ไปต้งไปนานะ เสร็จเรียบร้อย ก็ไปปะใส่ป้อก๊านะ ก็ไปปะใส่ป้อก๊า ป้อก๊านี่นะ เปิ้นก็มาซักถามว่า หนตางไปเมืองปาราณสีเนี่ย เข้าตางใด ไปตางออกกา ไปตางเหนือกา ไปตางตกกา ก็ว่าไปตางใต้นี่ ป้อจายคนนี้เนาะ โอ้ เพราะความตี้ว่าเป๋นใบ้โตย หูหนวกโตยเอี้ย ศรัทธาญาติโยมนะ ก็เข้าใจ๋ว่านะ ก็เข้าใจ๋ว่านะ ป้อก๊าตึงสามคนนี้นะ จะมาขอซื้อตี้ไฮ่ตี้นานะ จะมาขอซื้องัวนะ เอาไปก๊าเอาไปขายนี่ลูกนะ ก็อะลึงตึงตังกั๋นไปกั๋นมานะ ป้อก๊าเปิ้นถามว่า หนตางไปในเมืองเนี่ยไปตางใดหา นี่เนาะ ป้อลุงนะ หนตางเข้าไปตางเมืองไปตางใดหา ป้อลุงนั่นก็บอกว่า งัวสองตั๋วนี่เฮาบ่ขายนะ เพราะว่าถ้าเฮาขายไป เฮาก็บ่ฮู้ว่าจะเอาหยังมาเยียะไฮ่เยียะสวนเนี่ย มันไปคนอย่างคนอย่างกั๋นไปอะ ก็เลิกแล้วกั๋นไปแหะ ศรัทธาญาติโยม สื่อสารกั๋นบ่ฮู้ความกั๋นนะ ตกเมียมัน ศรัทธาญาติโยมนะ ก็เป๋นใบ้ เป๋นใบ้ตวย เป๋นหูหนวกตวย ก็ไปส่งข้าวหื้อกับผัวเนาะ แล้วทีนี้นี่ มันก็มีนกหมู่ก๋าเนี่ยมันมากิ๋นข้าวเนาะ มันก่ำลังเกี่ยวข้าวใหม่ลงเนาะ มากิ๋นข้าวในต้งในนาน่ะนะ ผัวของมันก็ทำเป๋นไล่นกนะ เอางอนไถอะ ศรัทธาญาติโยมเนาะ ก็ไล่แฮ้งไล่ก๋าอะหยังต่างๆ ในต้งในนานะ แล้วก็ส่งเสียงดังเอิ๊กอักเอิ๊กอัก ต๋ามก้งต๋ามก้งต๋ามนานะ สุดท้ายแล้วเมียมันไปหันอย่างนั้นก็เข้าใจ๋ว่า ผัวของมันเนี่ยหาจะแยกกิ๋นข้าวนะ ก็เลยโขดนะ เผลอๆ นี่จะเอางอนไถนั่นน่ะ มาปุ๊บมาฟันตั๋วของมันก็ได้ อย่าเข้าใจ๋เป๋นแหมอย่างอี้ เหมาะ ศรัทธาญาติโยม ปิ๊กมาบ้านมาหาลูกสองคนนะ ลูกสองคนนี่ก็นะ เมื่อหันแม่แล้วนะ หันหน้าหันต๋าแม่ของตั๋วเก่าก็ดูสีท่าว่าเคียดแล้วก็กั๋วมาตวยนะ ก็เลยถามว่าแม่เป๋นอะหยังนี่เนาะ แม่เป๋นอะหยังนี่เนาะ นะ แม่ก็เออเอออาอา ศรัทธาญาติโยม เป๋นใบ้อะเนาะ จี้ปุ้นจี้เพ่ เอา เป๋นอย่างอั้นเป๋นอย่างอี้นี่เนาะ ยำหัวภาษามือภาษากายอย่างเขานะ ลูกก็ซ้ำมาเข้าใจ๋ว่าแม่เนี่ยนะ ก่ำลังว่าด่าตั๋วเก่านะ หาว่านะ เข้าอกเข้าใจ๋ว่าหาว่าเฮาผู้เป๋นลูกเนี่ย บ่ป้อบ่จ้วยป้อ ป้อบ่จ้วยแม่ ทำก๋านทำงาน เป๋นอย่างอี้ ผิดไปกั๋นหื้อหมด ศรัทธาญาติโยม เนี่ย คนนึ่งหูหนวกต๋าบอดเนาะ คนนึ่งเป๋นใบ้นะ คนนึ่งเป๋นใบ้ตวย หูหนวกตวย ต๋าบอดตวย เอี้ย ศรัทธาญาติโยม ครอบครัวนี้ สื่อสารกั๋นบ่ฮู้เรื่อง เป๋นอย่างอี้กั๋นไปหมดตึงครอบครัวนะ พระพุทธเจ้าเปิ้นก็เลยตรัสนะ ว่าสาเหตุตี้ครอบครัวป้อแม่ลูกตึงสี่คนนี้เนี่ยเนาะ เกิดมาหูหนวกต๋าบอด เป๋นบาปเป๋นใบ้อย่างอี้ สื่อสารภาษาบ่ฮู้ความกั๋นอย่างอี้ ก็ด้วยเหตุผลตี้ว่า ในอดีตชาติตี้ผ่านมานี่นะ ตึงสี่คนเนี่ยเกิดอยู่ในครอบครัวเดียวกั๋นเนาะ แล้วทีนี้ศรัทธาป้อแม่ปี้น้องจาวบ้านนี่ เปิ้นไปทำบุญทำตาน เปิ้นไปฮักษาศีล เปิ้นไปเจริญเมตตาภาวนา เหนือตกออกใต้ เปิ้นแป๋งวิหารดีเนาะ เปิ้นแป๋งศาลา เปิ้นไปขุดน้ำบ่อก่อศาลา เปิ้นไปกิ๋นไปตานตี้วัดตี้วา เปิ้นไปทำบุญทำตาน ตานขันข้าวขันป๋า เปิ้นไปฮ่วมกิจกรรมของวัดเหนือวัดใต้ เปิ้นไปทำอะหยังสะปะสะเปด ตี้เกี่ยวกับสาธารณกุศล ตี้เกี่ยวกับประโยชน์ ตี้เกี่ยวกับบุญ ทานศีลภาวนา ศรัทธาญาติโยม แต่ว่าครอบครัวนี้มีกายกรรม วจีกรรม มโนกรรม ตี้มีมิจฉาทิฏฐิ ศรัทธาญาติโยมนะ ก็ไปว่าหื้อเปิ้นนะ ก็ไปอู้ในตางสิ่งตี้บ่ดีตังหลายหื้อเปิ้น ว่าสูเขาหมู่นี้นะ เอาข้าวของเงินทอง เอาข้าวป๋าอาหาร เอาของดีๆ ตังนั้นน่ะนะ ไปถวายพระพุทธพระธรรมพระสงฆ์ สูฮู้ก่อนะ ว่าบุญมันมีแต๊หือ บาปมันมีแต๊หือ สวรรค์มันมีแต๊ก่อ หม้อนรกมันมีแต๊ก่อ ตั้งแต่ข้าเกิดใหญ่มาเนี่ย บ่าเดี่ยวเนี่ย จ๋นเถิงอายุ 50-60 ปี๋เนี่ย ข้าบ่หันบุญตี้มันเป๋นตั๋วเป๋นตี๋นกำเตื้อ ข้าบ่หันบาปตี้มันเป๋นตั๋วเป๋นตี๋นกำเตื้อ ข้าบ่เกยหันหม้อนรก ข้าบ่เกยหันสวรรค์กำเตื้อนะ สูเขานี่ เป๋นคนตี้ง่าวอี้เนาะ อู้ง่ายๆ ภาษาจาวบ้านเนาะ นะ ปากั๋นไปทำอะหยังบ่ฮู้นะ สิ่งตี้บ่มีประโยชน์ สู้เอาเงินเอาทองเอาคำอะหยังต่างๆ เหล่านี้นะ มาเลี้ยงปากเลี้ยงไส้ มาหื้อหมูหื้อหมา เลี้ยงก๋าเลี้ยงไก่ เลี้ยงงัวเลี้ยงควายดีกว่า เพราะว่าถ้าเฮาเลี้ยงมันแล้ว เฮาก็ยังสามารถตี้จะได้กิ๋นจิ๊นกิ๋นเนื้อในวันข้างหน้า อันนี้เปิ้นฮ้องว่าเป๋นประโยชน์นักกว่ามาเยียะกั๋นอย่างอี้นี่ลูก เปิ้นฮ้อยฮอม เปิ้นแป๋งวิหาร มันก็ตึงบ่ฮอมกับเปิ้นนะ เปิ้นแป๋งศาลาเนี่ย มันก็บ่ฮ้ายบ่ฮอมกับเปิ้น นี่ ศรัทธาญาติโยมตังหลาย ครอบครัวนี้สั่งสอนกั๋นอย่างอี้ ต๋ายจากภพนั้นไปแล้ว ศรัทธาญาติโยม โอ้ เกิดออกมาเป๋นคนแหมจาตินึ่งเนาะ นะ ป้อแม่ลูกเต้าเป๋นบาปเป๋นใบ้ หูหนวกต๋าบอด มือปุดตี๋นปุด เนี่ย ศรัทธาญาติโยม ด้วยบาปด้วยเศษกรรมนะ ตี้ครอบครัวนี้ได้สร้างเอาไว้ ก็เลยเกิดมาเป๋นครอบครัวตี้หูหนวกต๋าบอด มือปุดตี๋นขาดนะ ก็ด้วยตี้ว่านะ สร้างกายกรรม วจีกรรม มโนกรรม ซึ่งในตางพระพุทธศาสนาเปิ้นฮ้องว่า อกุศลกรรมบถ ทางด้านก๋าย ทางด้านวาจา ทางด้านจิตด้านใจ๋ ศรัทธาญาติโยมตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นสอนหื้อหมู่เฮาตังหลาย หื้อทาน ศีล และก็ภาวนา เป๋นเก๊าเป๋นหลักชัย ทาน ศีล ภาวนาเนี่ย ศรัทธาญาติโยม มันเป๋นประตู๋ตี้จะเปิดเข้าสู่สวรรค์ เปิดเข้าสู่แห่งก๋านสร้างคุณงามความดี เปิ้นสอนหมู่เฮาต้านตังหลายแล้ว ทางใดตี้เป๋นกรรมดี ทางด้านก๋าย ทางด้านวาจา ทางด้านจิตใจ๋ หื้อทำนะ เปิ้นฮ้องว่ากุศลกรรม ตางใดตี้เป๋นตางบ่ดี ตางด้านก๋าย ตางด้านวาจา ตางด้านจิตด้านใจ๋ อย่าทำ เปิ้นฮ้องว่าอกุศลกรรม และก็อกุศลกรรมตั๋วนี้ ศรัทธาญาติโยม กรรมทางด้านก๋าย วาจา ใจ๋ตั๋วเนี้ยเนาะ มันจะส่งผลทำหื้อบาปเนี่ย มันติดตั๋วของเฮาไปทุกภพทุกจาติเนาะ โยมป้อโยมแม่ตังหลายก็ฮู้หันกั๋นอยู่เนาะ คนในสังคมเฮามีหลายระดับ ตั้งแต่คนร่ำคนรวยเนาะ นะ คนมีฐานะปานก๋าง จ๋นเถิงคนตุ๊กข์ยาก ยาจกอนาถา คนบาปคนใบ้อะหยังต่างๆ มีสะป๊ะสะเปดไปแหมหมด ก็ย้อนกรรมของแต่ละคนตี้ได้สร้างได้ทำมาบ่เต้ากั๋นนั้นเนาะ นะ มันก็เลย นะ เกิดเป๋นอย่างอี้ขึ้นมาในสังคม นี่ พระพุทธเจ้าสรุปนี้แล้วนะ เปิ้นก็เลยจักจวนหื้อศรัทธาญาติโยม ป้อแม่ปี้น้องตังหลาย อุบาสกอุบาสิกา หื้อหมั่นทำบุญสุนทรทาน ทานศีลภาวนาไปไจ้ๆ เพราะว่าทานศีลภาวนานั้นมันจะเป๋นประตู๋นะ หื้อหมู่เฮาตังหลาย ไปปะไปปบในสิ่งตี้ดีตังหน้า เจื้อพระพุทธเจ้าเต๊อะ ศรัทธาญาติโยม เพราะเปิ้นเป๋นหนึ่งเดียวตี้ตรัสรู้ธรรมในโลกนี้ เปิ้นผ่านอดีตจาติ ผ่านทุกสิ่งทุกอย่างมาหลายภพหลายจาติแล้ว จ๋นได้มาบรรลุธรรมเป๋นพระสัมมาสัมพุทธเจ้า แล้วก็ได้นำธรรมคำสอนตี้ดีตี้ประเสริฐต่างๆ เหล่านั้น มาสอนหื้อหมู่เฮาตังหลาย เปื้อตี้จะหื้อหมู่เฮาตังหลายนั้น นำไปประพฤติปฏิบัติต๋ามแนวองค์สมเด็จพระสัมมาสัมพุทธเจ้า ต๋ามแนวตางตี้พระพุทธเจ้าได้เตียวมา ตลอดหลายภพหลายจาติ เปิ้นฮู้แล้วว่าเป๋นอะหยังอย่างใดนะ ถ้าเฮาบ่เจื้อเรื่องกรรม บ่เจื้อเรื่องบุญ บ่เจื้อเรื่องบาปเนาะ นะ สุดท้ายแล้วนะ เฮาก็จะเป๋นคนตี้มีมิจฉาทิฏฐินะ ความเห็นตี้ผิด ก็จะเหมือนกับครอบครัวเนี้ยนะ ตี้เกิดมาแล้วเนาะ เป๋นใบ้หูหนวกต๋าบอด ขาปุดตี๋นปุดเนี่ย ศรัทธาญาติโยมนะ เพราะฉะนั้นก็ อันนี้ก็คงจะเป๋นพระธรรมเตสนา ตี้อาตมาภาพได้บรรยายมาตลอดระยะเวลา 50 นาทีตี้ผ่านมา นะ เอาละ ก่อนตี้จะฮับสายหน้าไมค์แหม 10 กว่านาที อาตมาภาพก็ขอบอกบุญศรัทธาญาติโยมเน่อ วันตี้ 15 16 พฤศจิกายน 2568 ตี้จะเถิงนี้ ขอเจริญพรคณะศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ได้ร่วมบุญงานปอยหลวงของคณะศรัทธาวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 15 เป๋นวันตานเสนาสนะ นะ ตานศาลาอเนกประสงค์ แล้วก็ตานห้องน้ำ แล้วก็มีพิธีสืบโหราจาต๋าหลวง ถวายจตุปัจจัยไทยธรรมไทยทานแด่พระเจ้าพระสงฆ์ 61 ต๋น และวันตี้ 16 หัววัดหัววาต่างๆ ในเขตจังหวัดเจียงใหม่ เจียงฮาย ลำปูน ลำปาง แป้ น่าน อำเภอเวียงป่าเป้า หลายหัววัดหัววาตวยกั๋น ก็จะได้นำเครื่องไทยทานเนาะ ได้น้อมนำมาถวายฮ่วมกิ๋นฮ่วมตานกับคณะศรัทธาวัดหนองยาวเนาะ 10 ปี๋ก็มีจัดแถมนึ่งเตื้อเน่อศรัทธาญาติโยม ดังนั้นคณะศรัทธาญาติโยมตี้ฟังอยู่ตังบ้านตังจอง โยมป้อโยมแม่เนาะ โยมต๋ามฮิมต๋ามใก้นะ ตังอำเภอแม่สวยก็ดี ตังแม่ขะจานก็ดี ตังเจียงใหม่ก็ดีนะ ตังหลายตี้หลายตางตวยกั๋น ก็ขอเจริญพรนะ เข้ามาฮ่วมบุญตวยกั๋น ในวันตี้ 15 วันตี้ 16 พฤศจิกายน 2568 ตี้จะเถิงนี้ตวยเน่อ เอาละ ต่อไปอาตมาภาพก็ขอฮับสายหน้าไมค์จากบรรดาคณะศรัทธาญาติโยมตี้ติดต๋ามตางสถานีวิทยุเน่อ เบอร์โทรศัพท์ 0820496971 เบอร์โทรวัดหนองยาว เจริญพร โทรมาได้เน่อ 0820496971 0820496971 ในงานนะ ศรัทธาญาติโยมมีซอเนาะ แล้วก็มีมหรสพอะหยังต่างๆ หื้อศรัทธาญาติโยมได้สดับรับฟังเน่อ ตึง 2 วันตวยกั๋น มาวันตี้ 15 ก็ได้ฟังซอ มาวันตี้ 16 ก็ได้ฟังซอละคร มาผ่อซอละครตวยกั๋นนะ อันนี้ก็มาฮ่วมบุญกั๋นได้เน่อ ต่อไปสายตี้นึ่ง เจริญปอน ครับ ไหว้สาครับ วันนี้เป๋นกระท่อนกระแท่นเน่อ จักเป๋น 2-3 วิ 4-5 วิเนี่ย สัญญาณอันอินเทอร์เน็ตมันบ่ค่อยดี บ่ทำ ครับ ครับ สัญญาณมันเนาะ มันบ่าเดี่ยวถ้ามันอากาศครึ้มๆ ครึ้มฟ้าครึ้มฝนอย่างอี้นะ มันจัดรายก๋านสด แล้วมีมันด้วยนะ ไปกำเดียวก็สะดุด ไปกำเดียวก็สะดุดอะ ตี้มันสะดุดนี่ก็คือเนี่ยระบบอินเทอร์เน็ตเนาะ มันก็ ครับ อันว่านั่นเนาะ เนี่ยยังบ่ได้อะเฮ้ย แม่นเนาะ แม่นเนาะ ระบบอินเทอร์เน็ตนี่แหละเนาะ เอาละ ปอทำ ไปลืมมาฮ่วมกั๋นเน่อ วันตี้ 15 เน่อ ลืมปอเน่อ ครับ อันคนบ้านเฮาเนี่ยวันตี้ 15 เนาะ บ้านเฮาวันตี้ 15 นะ บ้านเปิ้น 16 นี่โคตานเข้า วะ 16 โคตานเข้าอีกอะ อ๋อ ไปตวยโคตานก็ได้เนาะ ไปตวยโคตานก็ได้ ไปตวยตุ๊เจ้าหัววัดก็ได้ แต่วันตี้ 15 นี่ทำบุญใหญ่เน่อ วันตี้ 15 นี่ทำบุญใหญ่เน่อ ครับ มา มีโอกาสจะไปตึง 2 วันนะ เออ ดีละ ใก้กั๋นนี่ยังแควนหน่อยเนาะ ครับ เอาโอกาสว่างครับเนาะ มา ได้ละ สาธุ โมทนาเน่อ มาเน่อ มาเน่อ 0820496971 เหลือเวลาแหม 6 นาที ใผฟังตะตี้ตังใดก็โทรมาเน่อ นะ จากจะฮู้ข้อมูลข่าวสารอะหยังอย่างใดก็เจริญพร นะ โทรเข้ามา 0820496971 นะ วันตี้ 15 นี่สืบโหราจาต๋าหลวงเนาะ แล้วก็ตานศาลาอเนกประสงค์และห้องน้ำนะ แล้วก็วันตี้ 16 นี่หัววัดหัววาอะหยังต่างๆ เข้าร่วมทำบุญเนาะ อันนี้ก็กำหนดก๋านแบบคร่าวๆ เนาะ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาพระอาจารย์เจ้า มาเน่อ โอ้ สัญญาณชัดเจนก่อแม่ต๋อนเจ๊านี่ เจ้า ก็เป๋นตี้คั่ง หยุดเป๋นคั่งเป๋นคั่งก่อนนะ เออ อินเทอร์เน็ตมันบ่ค่อยจะดีเนาะ เดี๋ยวนี้มันครึ้มฟ้าครึ้มฝนละแม่ เดี๋ยวนี้นะ ถ้ามันมืดๆ บอดๆ อย่างอี้นะ อ๋อ สัญญาณอินเทอร์เน็ตมันก็จะหลุดจะหายพ่อง เจ้า แม่นึกว่า โอ้ กำลังเป๋นเทปน์อยู่ใก้ เออ บ่ใจ้เทปน์อะ จัดสดอะแม่ นั่นน่ะ เจ้า จัดสด เอาละ โมทนาเน่อตี้โทรมาเน่อ เจ้า ให้ก๋ำลังใจ๋เน่อ สาธุ โมทนา โมทนา สาธุ สาธุ เจ้า สาธุเจ้า 082-049-6971 ฮับสายต่อไป เจริญปอน จากตางใด นมัสการครับ ผมแฟนพันธุ์แท้ครับ โยมป้อโทรจากตางใดหา จากข้างวัดแม่ริมนี่ครับ อ๋อ ฟังกั๋นนักกั๋นหลายก่อตางปู๊นโยมป้อ โอ้ ฟังกั๋นนักกั๋นหลายครับเนาะ แต่ก็บ่โทรกั๋นบ่ดายครับเนาะ อ๋อ บ่โทรกั๋นแต่ฟังกั๋นอยู่ อี้ก็ดีใจ๋ เนาะ ม่วนดีเนาะ อ๋อ รายก๋านแล้วม่วนขนาดเลยครับเนาะ โยมป้อจื้อหยังก่อ บ่บอกได้ก่อครับ ปิดความลับเนาะ อ๋อ ได้ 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 บ่เป๋นหยัง จะใดก็โทรมาหากั๋นมันๆ เน่อ โอ้ ได้เลยครับเนาะ โอ้ ต้านเทศน์นี่ม่วนขนาดเลยครับเนาะ จะใดก็จ้วยกั๋นอนุรักษ์ฮักษาเน่อ ครับ สาธุ สาธุ โมทนา สาธุเน่อ โมทนาบุญเนาะ แหม 4 นาที โทรมา โทรมา 082-049-6971 นะ ก่อนตี้จะฮับสายก็อนุโมทนาบุญโยมปี้สิรินัท บ้านโป่งหนอง นะ โยมแม่สมศรีใจบุญ ปี้หนานอภิชัย บุษนาลี แม่อุ๊ยน้องแฮกเกอร์ บ้านป่างิ้ว โยมเบญจมาศ หวานหอม นะ แล้วก็พีรการ นะ พีรการ ตี้ฮับชมอยู่เนาะ โมทนาบุญทุกท่านตี้ติดต๋ามตางเฟซวัดหนองยาวเน่อ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้า แม่ศรีพันธ์ จากแก้วป่าไม้แดง หมู่ 9 ดอยสะเก็ดเน่อเจ้า อำเภอดอยสะเก็ด ฝนอ่อยก่อตางปู๊นแม่ ดอยสะเก็ด ตกตั้งแต่ตี 5 มาแล้วเจ้า โอ้ นี่สัญญาณมันเลยวิดๆ ขาดๆ เนาะ นี่กะ ฝนตกตั้งแต่ตี 5 มาเลย ต๋อนนี้ยังตกแฮงมาอยู่เรื่อยๆ เจ้า ยังบ่ตก พายุเข้านะแม่เนาะ แม่นก่อพายุเข้าเนาะ พายุเข้า แล้วแม่เอ็นดูหมู่คนปลูกนานะ กะข้าวบ่ได้เกี่ยวกั๋นนะ พระอาจ๋ารย์ โอ้ บัดเดี่ยวนี้นะ ข้าวบ่ได้เกี่ยว ข้าวเต้า ฝนมันหำ แล้วก็อันข้าวถูกเหีย ข้าวก็ราคาถูกตวยเนาะ โลนึ่ง 3-4 บาทเอง ก็เลยมันจะนี่จ๋ำเป๋นต้องละไว้ก่อนก่ะเนาะ รอหื้อแดดมันออก เดี๋ยวอาจ๋ารย์ เออ บ่คุ้มกับปุ๋ยราคาข้าวปี๋นี้อะ เออ เอ็นดูนาล่ะ เจ๊เปิ้นก็จะแก้ไขกั๋นคนเดียวอะแม่เนาะ เจ้า รอฟังเปิ้นแก้ไขกั๋นเนาะ เปิ้นจะมีจ้วยอะหยังอย่างใดพ่องเนาะ เจ้า พระอาจ๋ารย์ดูแลสุขภาพตวยเน่อเจ้า เหมือนกั๋น ดูแลสุขภาพตั๋วเองให้ดีเน่อเจ้า สาธุ เจ้า จะได้ก็มาแอ่วหากั๋นพ่องเน่อ 15 16 นี่เน่อ เจ้า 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 สาธุ ต่อไปแหมนึ่งสาย เจริญปอน กราบไหว้สาเจ้า โยมแม่จากตางใดหา ท่ากะเรือ อำเภอลี้เจ้า โอ้ อำเภอลี้ ตางลี้ฝนตกก่อโยมแม่ต๋อนนี้ ตกมาเดี๋ยวนี้หยุดแล้วเจ้า เออ ตกอยู่แต่หยุดแล้วเนาะ ตางเวียงป่าเป้านี่อ่อยน้อยๆ บ่ดายแต่บ่ตกเน่อ เจ้า บิณฑบาตได้อยู่ตางเวียงป่าเป้านี่นะ เจ้า จะได้ก็ปะกั๋นนะโยมแม่เนาะ มาแอ่วหากั๋นพ่องเน่อ ไหว้สาเจ้า สาธุ เอาละ เวลาหมด หมดเวลา ศรัทธาญาติโยม ปะกั๋นใหม่นะ มรดกธรรมกำเมืองวัดหนองยาวในวันเสาร์หน้า และหวังว่าจะได้ปะหน้าปะต๋าศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ตี้จะได้มีโอกาสได้เข้ามาร่วมทำบุญ วันตี้ 15 วันตี้ 16 พฤศจิกายนนี้ จะใดก็ตั๊กตายกั๋นได้เน่อ เอาละ อาตมาภาพขอนำรายการมรดกธรรมกำเมืองวัดหนองยาวจากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง